한번 봐봐요. 지금 몇 시간 올렸어? 5시간? 아우 뜨거워. 이거는 완전히 이거 뜨겁습니다. 이거는. 아니 8개 떼가지고. 말이 되나? 응. 야 여기 이제 왔지. 여기 이제 축을 제대로 됐네. 여기 굉장히 두껍거든. 야, 뜨겁네. 이야. 여기 아이고야. 한번 여기 축일이 제일로 공기 안 뜨시면 뜨시면 안 안 돼. 돼. 이거 못 한다. 여기 한번 한손못 대고 있어. 뜨거워. 뜨거봐. 이야. 제대로 뜨겁다. 이게 저쪽이 또 많. 4m, 9m인데 뜨거라. 장작 8개 떼가지고 이렇게 전체가 다 말랐잖아요. 4m, 9m 방이 장작 8개 떼가지고 여기 아까는 여기 물이 있어서 안 말랐잖아요. 8조각. 8칸 이런 게. 8개, 8조각. 조각. 토막. 그 여기가 그 축일을 많이 나가 안 말랐는데 근데 여기 장난이 아니네. 그냥 말라 축일이 되니까 여기 또 심가고 요 위에 응, 고기 여기도 한번 만져보세요. 아까니하고 또 달라 느낌이. 이거 뜨거워요. 못 만져요? 예. 만져보세요. 엄청 뜨거워. 어. 여름에 올라오네. 그거 작아요. 샘플 보여주자네. 아, 그 정도. 이게 한 45cm 정도의 8토막. 이거 8개. 네. 이게 4m, 9m면은 방이 4개격이단 말이야. 근데 한 번 불 뗐는데 아까 같이 뗐잖아요. 뗐는데 한 10시 반쯤 뗐어요. 10시 반씩. 4m, 9m에 이게 전체가 다 골고루 말랐다는 정도지. 한번 오가 딱 봐봐요. 한 군데 안 말랐는데 6시간 전. 6시간? 저절로 마르는 거. 지금도 연기 나잖아요. 이것도 다 말른 거. 여기 추결을 해놨기 야, 때문에 조금 늦게 마르는 신기하다. 거지. 이거 보여줘요. 다 말랐어요. 그렇잖아요. 자꾸 뭐 이런 건지 저런 건지 헷갈리죠. 그러지. 이거 보여줘요. 소나무 이거 1년 말린 거예요. 1년. 보여. 이게 안 있는 거 샘플 안 보여도 되는데. 그래도 진짜 장난 아니네. 야, 이거 처음이었어. 한 마리 집어요 이게. 요만큼 제일 빠져. 두꺼워서 그렇지. 요만큼이 불이 셀 거 여기가 중앙에 요만큼이. 두꺼워 놓게 느끼다. 그게 여기 30cm 해도 되겠어. 20cm보다는. 그래도 딱딱딱딱 한짝 있어 보고. 아줌마들 지지라시오. 아, 이거 뭐 아줌마 내가 다- 진짜 멋지게. 담요 덮어 썼다면 땀나네. 근데 아깝다 이거. 이렇게 하기는. 이거 3달은 걸렸는데. 아, 눈으로 봐도 이게 전체 다 말랐잖아요. 아, 딱 이거 뜨겁다. 보여줘야 돼. 이게 잘 덮어놓으면 한 이틀, 3일 안 가겠냐고. 아, 예. 뜨겁게 해가지고. 이틀 3일은 가겠네. 이불 깔아놓으면. 근데 나무를 좀 작게 떼면 돼. 날마다 뗄 작게 떼고 자주 떼는 게 훨씬 그렇지, 낫어요. 맞아요. 예. 연기 아예 뜨거워요. 이거 저기에서 찍어도 말랑 있는 것도 전체 말랑 것도 문학관에서 이렇게 열이 이렇게 좀 어디서 머물러 있다 이렇게 가까라 스킵 같은 게. 다 말랐어.